다시 전화 드릴게요. 네네, 조금 이따가. 맛있어 보인다. 뭐뭐 들어가? 뭐뭐? 요거 지단 붙여서 잘라놓은 거랑 상추, 요거 무슨 생채, 무생채 같아요. 생채. 하얀색, 요거 당근, 새싹들도 들어가요. 계란 노른자. 네, 이거 넣고. 와, 맛있겠어. 네. 참기름맛이 좀 강하긴 한데 맛있어. 평범해? 육회 맛이야. 그냥 이렇게 비빔밥 맛. 육회 맛이야. 왕갈비탕이야? 근데 왕갈비 2개 들어있네? 이렇게 딱 2개 들어있습니다. 이거 얼마? 13,000원이요? 13,000원. 네. 갈비탕은 어때요? 국물 맛 한번 보고요. 국물이 깊은 맛이 나네요. 진합니다, 국물. 진해 기름기는 어때? 기름기 거의 별로 없어. 여기도 기름기는 깔끔하네. 그러니까. 기름은 잘 걷어냈네, 여기도. 달기도. 고기 어때? 부드러워? 부드럽다. 부드러워? 엄청 부드러워. 고기는 한우만 사용하시고 여기는 네, 잘 한우예요. 삶았나 보네. 잘 삶았어요. 아주 부드러워요. 고기는 아주 맛있어요. 부드럽고. 역시 이 갈비탕에는 밥을 말아야지. 그래야지 맛있지. 한산에서 굉장히 유명한 갈비탕집이에요. 그렇다고 들었어. 맛있겠네. 좋아요? 갈비탕은 맛있겠어. 갈비탕 너무 맛있어. 잡내도 안 나고. 이게 다 육회입니다. 육회 비빔밥은 그냥 육회 비빔밥 맛입니다. 평범합니다. 양념장이 뭐 특별하거나 이런 거 없네. 그냥 양념장이야. 갈비탕은 상당히 맛있어요. 제 입맛에는 아주 맛있습니다. 근데 깔끔하면서 기름기도 없고 국물도 되게 진해. 갈비탕이 제대로입니다. 갈비탕이 엄청 좋네, 국물이. 국물이 진하고 진한데 좀 깔끔해 국물이. 기름기도 안 뜨고. 기름 잘 걷어냈네, 여기서. 왕갈비탕 진짜 강추드립니다. 얘는 그냥 그래요. 여러분, 이 갈비탕은 굉장히 담백하고 기름기 없이 느끼하지 않고 깔끔합니다. 이거 맛있어요. 맛있어 한번 드셔보시기 바래요. 그런데도 이렇게 깊은 맛이 나네. 왕갈비탕 13,000원, 육회 비빔밥 15,000원. 그러면 이거 먹지. 얘는 굉장히 고급스러운 진짜. 고급스러운 궁중 갈비탕. 그 갈비탕 맛이 나는데 얘는 그냥 일반 비빔밥 같아요. 우리 저기 그냥 사 먹는 비빔밥. 맞아요. 양념장도 그 맛이고. 그러니까 뭐 드실 때 한번 고려해 보시고 얘는 강추드립니다. 저희도. 어우, 저희 깨끗이 비웠네요. 여기는 대체적으로 이 갈비탕, 왕갈비탕은 고기도 부드럽고 국물 맛도 진하고 정말 잘 달인 갈비탕 맛이 아주 좋았습니다. 여기 비빔밥은 갈비탕은 한번 드셔볼 만합니다. 네, 갈비탕은 저도 추천할 만해요. 감사합니다. 잘 먹었습니다. 잘 먹었습니다. 네.